도라지를 잘 먹는 방법이 있어요. 도라지를 꿀로 볶아서 건조해서 그 아이를 차로 만들어 드시면 좋습니다. 한의학적으로는 이런 부분들을 포제라고 합니다. 포제라고 하면은 원료의 성격을 더 좋게 하거나 또는 부작용을 줄이는 한의학적 가공법을 이야기하는데요. 꿀로 도라지를 이렇게 볶는 거를 밀자라고 해요. 그런데 이제 이런 부분들은 꿀로 이렇게 볶았다 말렸다 약재를 쓰는 건 어떤 효과가 있냐면, 꿀은 폐를 촉촉하게 하는 그런 효과가 있거든요. 그래서 여러분들 혹시 기침에 도라지 좋은 거 알고 도라지 제품을 찾고 계신다면 꿀로 볶은 거, 그리고 도라지 차를 직접 만들어 드신다 그러면 한번 꿀로 볶았다 그랬다 건조시켜서 차로 우려서 드시면 좋습니다. 아울러서 보통 약재들끼리는 저희도 뭐 그렇잖아요. 일을 하거나 결혼 생활을 하거나 서로 간에 이제 합이 잘 맞는 그런 궁합이라고 하죠. 한의학적으로는 뭐 상수 뭐 이런 이야기를 합니다. 서로 이제 도움이 된다 그런 이야기인데, 도라지와 가장 잘 어울리는 것 중에서 하나를 꼽는다 그러면 맹문동이라는 약재가 있습니다. 맹문동은요, 폐를 촉촉하게 해드리고요, 신장 폐에 대한 열을 꺼트리고 장을 부드럽게 해서 배변을 도와드립니다. 그래서 혹시라도 기회가 된다면 도라지, 맹문동 이 아이들을 같이 배합해 가지고 차를 만들어 드시면 좋습니다. 다만 이 맹문동이라는 아이는요, 설사를 유발할 수 있습니다. 너무 지나치게 드시면. 그렇기 때문에 항상 그렇지만 적당히 드시는 게 제일 중요합니다.